ถิงแล้ววัด ทีมงานศรีวิไลได้กินข้าวต้มข้าวหนม ได้กินหมากไม้ก้นบาตร พร้อมได้มาลัยคนละพันหมดสู่คนในงานคอนเสิร์ตค่ำคืนนี้ ผู้ใดใจบุญเป็นผู้เอาให้กันแท้ ทักทายสบายดี FC แฟนคลับทุกๆคนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ บ่คิดบ่ฝันว่าในค่ำคืนนี้จะมีมาลัยเข้ามาในหมู่บ้านศรีวิไล โดยเฉพาะน้องธิดาลาวลูกสาวของพ่อภูศรีวิไล ค่ำคืนนี้มีมาลัยไปห้อยคอ เถิงแม่นมันบ่หลาย แต่อย่างน้อยกะบ่น่าลา ท่านผู้ชม FC แฟนคลับ เดินทางตั้งแต่ช่วง น่าจะเป็นช่วงเช้าๆบ่ ฮอดวัดเป็นที่เรียบร้อยแล้วแหละ พ่อภูศรีวิไลออกมาโพสต์เคลื่อนไหวเมื่อ 1 ชั่วโมงที่ผ่านมานี่ ถึงแล้ววัดโคกอุดม อำเภอกบินทร์บุรี จังหวัดปราจีนบุรี คืนนี้มีลำกลอนประยุกต์ และบ้านศรีวิไล ถวายเสียงครับ ว่าซั่นเด้ พร้อมกับมีรูปภาพลูกๆเต้าๆบ้านศรีวิไล พากันไปกราบเนาะ กราบพระอยู่ในอุโบสถ ท่านผู้ชม FC แฟนคลับ แล้วหลังจากนั้นเนาะ ก็มีคลิปหนึ่งหลุดออกมา ท่านผู้ชม นี่นะ ก็มีคลิปหลุดออกมา ไปฮอดปื๊บ ไปกราบพงกราบพระ นั่งหลิ้นอยู่อารามวัดนั่นแหละ ท่านผู้ชม หลวงพ่อเพิ่นก็น่าจะฮู้ดีบ่เนาะ ธิดาลาวมักกินข้าวต้มข้าวหนม มักกินของก้นบาตร เอาผลหมากรากไม้มาฝาก ป๊าดโธ่ทุกคน สุดยอดอ่ะ มีหมากองุ่น บ้านเฮาเอิ้นหมากละแซงเนาะ มีแต่ของราคาแพง มีแต่ของโปรด เฮ้ย แล้วก็น่าจะแม่นอินทผลัมบ่ อันเหลืองๆหั่นน่ะ ปั๊ดโธ่ ท่านผู้ชม จั่งว่ามันลาภปาก ทีมงานศรีวิไล ก้าวเข้ามาฮอดวัดทันทีทันใด กะโชคดีโชคหมานแล้ว ท่านผู้ชมเอ้ย หลังจากนั้นเนาะ เนี่ย บ่ฮอดชั่วโมง พ่อภูก็ออกมาโพสต์เคลื่อนไหวว่า ขอบคุณมาลัยคืนนี้จากอ้ายคำพาย USA ให้ศิลปินบ้านศรีวิไลทุกคน คนละ 1,000 ขอบคุณครับป๊า มีห้าคน หกคน กะ 6,000 น่าจะเป็น 6,000 บาทละมั้ง ท่านผู้ชมเนาะ บ่แน่ว่าแม่เพิ่งได้นำหมู่หรือบ่ อันนี้นะ เนี่ย ฟังชื่อก็ฮู้ว่าเป็นคนลาว อ้ายคำพาย เนาะ คันสิเว้าคนลาวก็เป็นไปบ่ได้ เพิ่นน่าจะได้สัญชาติเมกาแล้ว เป็นคนเมกา เชื้อสายลาว สิว่าแนวนี้ก็เป็นไปได้ ท่านผู้ชม หรือว่าคนลาวแหละ ท่านผู้ชม FC แฟนคลับ โอ้โห เนี่ย งึดบ่ คันว่าเขาบ่โด่งบ่ดัง ไปไสมาไสก็พอมีมาลัยนำหมู่อยู่ พอมีคนท้วง พอมีคนทัก ขนาดงานการยังบ่ทันได้เริ่มแสดงเนาะ ยังมีข่าวดีขนาดนี้แล้ว แล้วภาษาอีหยัง ค่ำคืนมื้อแลงนี่นะ อาจจะมี FC แฟนคลับ ไปให้มาลัย ไปให้ทิปหน้าเวที อะยะ คือกันกับจังหวัดแพร่นั่นหรือบ่ ปราจีนบุรี ให้รอชม รอติดตามเอาไว้ให้ดีๆ ก็แล้วกันทุกคนเลย อีหยังมันก็เกิดขึ้นได้ เพราะกระแสช่วงนี้เป็นขาขึ้นของธิดาลาวอีกฮอบหนึ่งเนาะ ตอนนั้นออกฮอบฝันข้ามโขงมากระแสกะโด่งดังเปรี้ยงปัง และกะดรอปกะหยุดลง มาช่วงระยะนี้ก็ค่อนข้างว่ากระแสฮือฮาขึ้นมาอีกเทื่อนึง โดยเฉพาะคือตอนน้องว่าเห็นข่าวๆว่าน้องอยากไป จะได้ไปแสดงอยู่ประเทศลาว จะได้ไปแสดงอยู่ประเทศบ้านเกิด มีคนจ้างการจ้างงาน เวทีนั่นเวทีนี่ กระแสก็ฮือฮามากขึ้นเป็นช่วง เป็นช่วง เป็นช่วง รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะ วินาทีหลวงพ่อเอาหมากไม้ก้นบาตรมาให้กิน แล้วครับพี่น้องครับ มาฮอดวัดเรียบร้อยครับ หลวงตาว่าสิเอาหมากไม้ก้นบาตรมาให้ลิง ผลไม้หลวงตามา เบิ่งนี่ เบิ่งดูนี่ หลวงตามา ก้นบาตร ข้าวก้น นักร้องสาวข้าวก้นบาตร ตอดเลยนะ พอเห็นก้นบาตร เป็นสี ว่าหันนี่นั่งอยู่ไกลๆ นั่งอยู่ไกลๆได้เมื่อกี้นี่ อันนี้หมากอะไรคะ มะยง มะยงชิดหรอ หวานเนอะ แต่มะปรางอะ เออ มันเหมือนกันไหม มันหวานนั่นน่ะ หวานอะไรเหมือนกัน หวาน เออ นี่เด้ ขนมเนี่ย มีขนมด้วยนั่นน่ะ อันนี้มันขนมตรุษจีนนี่ เปรี้ยวหวาน ทีเดียว อันนี้จะอมเปรี้ยว มาฮอดก็ได้กินหมากไม้ก้นบาตรทันทีเลย ตัวนี้ก็แน่นอนแท้ธิดาลาวเนี่ยนะ ตอดเขาเลยนะ ตอดนี่ เห็นบ่ทุกคน เห็นความน่าฮัก เห็นความเมตตากรุณาของทั้งพระอาจารย์ ของทั้งเจ้าอาวาสเพิ่นแล้วหรือบ่ เพิ่นก็คงจะเป็น FC แฟนคลับละมั้ง เพิ่นก็จั่งฮู้ว่าธิดาลาวมักกินอิหยัง มักแนวใด เพิ่นก็หาจัดสรรมาให้ อันนี้เป็นออเดิร์ฟ เป็นเรียกน้ำย่อย ยังสิมีอาหงอาหารในมื้อแลงนี้เนาะ อาหารคาววงคาวหวานก็น่าจะเต็มอยู่ละ ท่านผู้ชมก็รอท่าติดตามรับชมกันเอาไว้ให้ดี ค่ำคืนมื้อแลงนี้เนาะ มันมีอิหยังเกาะ เขาเอิ้นว่าหยัง ลำกลอนย้อนยุคปะทะบ้านศรีวิไล น่าจะใช้เวทีเดียวกันละมั้งเนาะ ต้องมันม่วนแน่นอน มาเบิ่งว่าฐาน FC แฟนคลับจะหลายขนาดใด ที่สำคัญว่า มีคนไปเกาะอยู่ขอบเวทีบ่ มีคนออกไปเต้นอยู่หน้าเวทีคือจังหวัดแพร่บ่ สิ่งที่พวกเราต้องการอยากเห็น มันจะมีให้เห็นในค่ำคืนมื้อแลงนี้บ่ ท่านผู้ชม หลังจากคลิปนี้ถูกเผยแพร่ออกไป FC แฟนคลับเข้ามาแสดงความดีอกดีใจหลายหลายคน คนนี้ก็มาเตือนว่า องุ่นห้ามกินนะจ๊ะ เจ้าหญิงธิดาน้อย ระวังเสียงหายเหมือนวันนั้นจ้า ว่าซั่นเด้ ด้วยรักและห่วงใย กราบนมัสการ ขอบพระคุณหลวงพ่อเป็นอย่างสูงครับผม เห็นบ่ คนนี้ก็บอกว่า เอาอีหล่าน้อย เอาอีหล่าน้อย สิบ่เจ็บแข้วตี้ คือขยับมาใกล้ธาตุหมากไม้แท้ หล่าหลอย ว่าซั่นเด้ มีอีกบ่ มีอีก คนนี้บอกว่า มื้อนี้ย้านขอบตาดำอีกแล้วครับ ว่าซั่นเด้ คนนี้บอกว่า สุดยอดเลย คนนี้บอกว่า โอ้ เอาไปล้านไลค์ เอาไปล้านไลค์ คนนี้ส่งมายกโป้ให้เลย นี่ท่านผู้ชม FC แฟนคลับ นี่คือความห่วงความใย ความฮักความแพงของบรรดาแฟนๆ บ่ว่าจะอยู่ทางลาว บ่ว่าจะอยู่ทางไทย ได้เห็นการเคลื่อนไหวของลูกสาวธิดาลาวแล้ว หลายคนก็ดีอกดีใจ หลายคนก็เป็นห่วงเป็นใย อันใดเป็นตาตำหนิติเตียน อันใดเป็นตาบอกตาสอนกัน เพิ่นก็บอกก็สอน สอนเพื่ออยากให้ดี สอนเพื่ออยากให้เด่น ท่านผู้ชมเนาะ และข้อยก็เชื่อว่าพ่อภูแม่เพิ่งเขาเจ้าก็บ่ได้กำกันขนาดนั้นดอก คันกรณีว่าสอนแบบตรงไปตรงมา ตำหนิติเตียนแบบตรงไปตรงมา เขาเจ้ายินดีเนาะ แต่อย่าสู่ไปแบบลักษณะคือใส่ร้ายป้ายสี วิพากษ์วิจารณ์ เติมคำเติมไข่ให้มันเกินความเป็นจริง อันนั้นแท้เพิ่นก็จะอดบ่ได้คือกันเด้ ท่านผู้ชม FC แฟนคลับเนาะ เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ ไผมีคำคิดคำเห็น อยากส่งกำลังแฮงใจ ก็ฝากกดไลค์ ฝากกดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สำหรับคลิปนี้ สบายดี